চিল্লাচিল্লি লাগাইছে। তুমি ড্রেস দি কিতা করতায় আমার? আগের কালর রূপা বাজিরে কইলাম উঠি আমার নয়া কাপড় কিনিয়া দিতা। তাইন আমারে নয়া কাপড় কিনিয়া দেইন না। তোর ওগু নয়া আছে, ওগু আমি নিমু। ও দেখো চাইন রে সোনা, আড়ুয়ার লাখান কিতা মাতইন। ফুরিন্তর কাপড় তুমি ফুয়াইয়া কিলা ফিনবায়? আর মানষে দেখলে তুমারে কিতা কইবো? মানষে যেতা কউক, আমার অইলো গিয়া নয়া কাপড় দরকার। এ রে আয়না, ই কাপড় আর আমি তোরে দিতাম না, অখন ইগু আমার। কি জ্বালার মাঝে যে পড়লাম। ও আব্বা, ও ভাই, আরো বা সকাল দেখো তুমার ফুয়ায় কিতা লাগাইছে। এই, এই, টাকাটা ধরো। এই, আমার ফুয়ারে ডাকলে কিতা লাগে? ও বড় আইতাম একবার। আব্বা। ওই জন্য গরমতে। যাইতাম একবার। আইয়া বেটা ছাতি দি বাড়ি আরম্ভ করি দিব। ছাতি দি বাড়ি আরম্ভ করি দিব মানি? ও আব্বা, দেখো না, তুমার ফুয়ায় আমার ড্রেস ইগু লইয়া কই যাইরা গি বারইয়া। ওগু বুলে ফিনতা, আর কইরা তুমি বুলে তাইলে নতুন ড্রেস কিনিয়া দেও না। আয় রে আয়, বুরু মিয়া জ্বালার মাঝে আছইন, যন্ত্রণার মাঝে আছইন বুরু মিয়া। এই যন্ত্রণা কার গেছে কইতাম? হেই বেটা, ই বেটিন্তর কাপড় দি তুই কিতা করতে? ইটা তো বেটিন্তর কাপড়, বেটিন্তে ফিনতো। তুই কিতার লাগি ইটা আতো নিছস, হে? নিমু না নি বা? তুমারে আমি কতবার কইলাম, তুমি আমারে নয়া কাপড় আনিয়া দেও, তুমি আমারে নয়া কাপড় আনিয়া দেও না। ইয়া আল্লাহ, ও দেখো চাইন বা সোনা, ই বেটা, তোরে না কতদিন আগে আমি আইনা নতুন কাপড় দিলাম, ইতা কিতা কস, হে? দেও তো, ইতা কাপড় আমার পছন্দ অয় না, এর লাগি আমি ফালাই দেই। তুমারে কতদিন কইছি, আমারে লক্কানো লইয়া যাও বাজারো। আমার ওগুতা দিলাও। তে কি করতা? ও আব্বা, কও না কিচ্ছু। এ রে, তুই দিতে, ও বা, আমি কইরাম, এক কাম কর, তোরে আমি নয়া পোশাক দিলে তুই একদিন ফিনতস, দুই দিন বাদে আর ইটা ফিনতস না। অনেকটা অইলো কি ফুরিন্তর, তাইর ড্রেস ইটা, ইটা তুই ফিন্দে যাইবে কিলা? মানষে এমনেও আমারে কত কলঙ্ক দে। ও আমার আগাডালো রুয়া রে, তান ফুরিরে তাইন যে মায়া করতা, নয়া নয়া কাপড় আনি দিলাইতা। আর আমি কইলাম, আর তাইন হুনতা না, খালি তুমার কানো ডিবা লাগাইতা খালি। ডিবা নায় রে, ডিবা নায়। মানষে এমনেও আমরারে কয় পাগলর গুষ্টি, এরে আড়ুয়ার গুষ্টি, কততা কয় মানষে, সহ্য করে বুরু মিয়ায়। কিন্তু তুই যুদি অখন ইটা লইয়া যাস কি ফিন্দিলাস, তে মানষে তুই একবারে আড়ুয়া কই দিবো। কে কি কইছে তুমারে আমরা পাগলর গুষ্টি? ইতা সব তো গুষ্টি পাগল। ও ভাই, আমার ড্রেসটা দিলাও। ইগু যুদি ফিন্দিয়া রাস্তাত আটো না নি, মানষে পাগল কইবো। না কয় পাগল, এমনে তো অইছে আমারে আড়ুয়া কয়। ওই দেখো, হে যে খুশি, এই, ই খুশি অইলে অইতো নায় রে। খালি আড়ুয়ার গুষ্টি মানষে কয় না, পাগলর গুষ্টি মানষে কয়। আর খালি তোরে কয় নি, লগে আমারেও কয়, আমার ফ্যামিলির সহ সকলরে তুই অউ কুলুটা করাই রে, তুই পাগলর গুষ্টি কয় আইয়া। মানষে কইলো করি, আমি কিতা করতাম? হ্যাঁ? আর তুমি ইখান কানে হুনো কেনে? কানো তুলা দি রাখি তো। আর তুমার ফুরিয়ে কি বুলি লাগাইলো, আমি খাবার এখান নিলাম করি। নিতে তো, তুই আমার ওটা নিতে কি? আরো ঘরর মাঝে আছে সুন্দর সুন্দর পাঞ্জাবি আমার, ওটা নিয়া একটা ফিন্দিলা তুই। ইটা অইলো বেটিন্তর, ইটা তুই না ফিন্দিলি কিলা? এমনেও মানষে কততা কয়, আরো কত কিছু হুনবে মানষর গেছ থাকি, বুঝছো? তুই মুখ দেখাইতাম পারি না। ইটা তুই দে তাইর, ইটা দে। না দিতাম নায়, তুমি তো আমারে বাজারো লইয়া যাও না, কাপড়ও কিনিয়া দেও না, আমি দিতাম না, আমি নিমু, আমার ভালা লাগছে ওগু। দিমুনে রে, দিমুনে। কতটা দিমুনে, যতটা তোর মন চায় অতটা। ও তাইরটা তুই দে। দেখিস না, দেখিস না, এরে কিনিমু ধরিয়া। এই, কুটিলিতে কিতা? তোরে আমি ছাত্তিতে কুটিলিতাম না নি। দে। দে। এই, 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 দেখো, এই, লা, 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 হারছে, হারছে, হারছে রে। দেখো চাইন রে ভাই, তে কিতা হালত লাগাইলা, আমার অত শখর ড্রেস নষ্ট করি আইবা। ও আব্বা, তুমি গিয়া লইয়া আও না বাইর গেছ তনে আমার ড্রেসটা। যায়। উহু। চশমা যায় না। হুরুতাইন্তর চশমা। আচ্ছা যাও, মানি লইলাম। কুনু মতে মানাইলিম। কিন্তু লুঙ্গি, ইখান তো মানিয়া নেওয়া যাইতো না। পাল্টাই লিতে অইবো। নাইলে নু বিমানর সিঁড়ি বায় উঠতে দিতো না। এ বেটা, তে প্লেন টেলেন বাদ দে। অউ সাগর পার অইয়া, লিবিয়া অইয়া যে গেলে তুই সমুদ্রেদি, অলা নেওয়া যায় না নি? ইলা কইলে তো অইতো নায়, ইলা কইলে অইতো নায়। আমি যেলা গেছি, ইলা তুমি যাইতায় পারতায় নায়, কারণ তুমার বুকো হি সাহস অখনো জন্মিছে না। আমার বুকর ফাটা আছে, ইতা ফাটা লাগে। তুমারে বুঝছি, বিমানে ফাটা নিলাম। বিমানে ফাটা আর জাহাজে ফাটা, যেছা লাখান রে বাবা ফাটা আমারে। কারণ গাঁওত আর রুয়া রইতাম আর বালা লাগে না। হিরবার নু ভুল করিল্লায়, হিরবার ভুল করিল্লায়। ই দেশো যেখানরে কয় রুয়া রুয়ানি, হি দেশোরে কয় এগ্রিকালচার। হেনো গিয়া তুমি এগ্রিকালচারর কাম করবায়। ওরে বাবা, যেছা এক কাম অইলেউ অইছে, রুয়া রুই আর ট্রেক্টর চালাই, হিনো তো আর মাইনষে দেখের না, একটা করলেউ অইলো। আচ্ছা, কেউ দেখতো না, ইটা ঠিক আছে, মানিয়া নিলাম, কিন্তু লুঙ্গি, লুঙ্গি তো খুলিলতে অইবায়, মানে পাল্টাইলতে অইবায়। আর চশমা বদলাইলতে অইবায়, ইখান হুরুতাইন্তর লাখান লাগে। আচ্ছা, যাই হোক, জেগা জমিন বেচিয়া টেকা পয়সা আতো করো, দিলাইতে অইবায় তো আমারে সময় মতো। আচ্ছা, দিমুনে, টেকা পয়সার সমস্যা নাই। অউ বিছানা কিতা যে কইলে, অগু আগে রেডি কর। ইখান, আল্লাহ, ইখান ছাড়া যাইবায় কিলা? যাইতে তো পারতায় না। তে রেডি কর। আচ্ছা, চাও চাইন দেখি। হারা জীবন হুনলাম বুড়া মাইনষর ধৈর্য বেশি। অখন তো দেখি হুরুতাইন্তর থাকি ধৈর্য কম। ধৈর্য ধরো, আইবো তো। ও বেটা আত্তর আলী, আমি অখন বিদেশ যাইতাম, খালি বুড়া বুড়া কইস না, বয়সে আমারে অফিসাব দের। অফিসাব নায়, শুদ্ধ করি কও, অভিশাপ। অখানটাও কইতে পারতায় না, আবার উঠি যাইতায় প্লেনো। কিলা যে তুমারে আমি এগ্রিকালচারো পাঠাইতাম। এ বেটা, এগ্রিকালচার কিতা? ইগু রুয়া রুয়া নি? ইগু আমি বালা করি পারি। হায় রে মাবুদ, কথায় আছে না নি, ঢেকি স্বর্গ গেলেও ধান ভাঙ্গা ছাড়া কুনু কাম থাকে না। বুঝছি? আরে কিতা বুঝাই? তুমি যেখান বুঝছো অখানউ। ও রুয়া রুয়াও, রুয়া রুয়াও। আচ্ছা, তুমারে একটু দেখি যাই, কিলা লাগে টাগে। উবা চাই, উবা চাই। সুজা অই উবাও, সুজা অই উবাও। শক্ত অই উবাও। আমার বায় চাও চাই। না, মোটামুটি অর তো, লাগে তো অর। আচ্ছা, একটু ঘুরো চাই, ঘুরো, ঘুরো। চাইরো বায় ঘুরো, চাইরো বায় ঘুরো। হ্যাঁ, ঘুরতে থাকো, ঘুরতে থাকো, দেখি। না, ঠিক আছে। খালি চশমাখান বদলাইলিবায়, আর লুঙ্গিখান বদলাইলিবায়। বদলাইমু নে। তুমি আমার হউর আব্বারে যেলাউ পারো বুঝাইতে অইবো। আমারে বিদেশ যাওয়াউ লাগবো, আমি বিদেশর ব্যবস্থা করতাম। আচ্ছা, যেলা পারো। আগে যাই, বাদে দেখা যাইবো। হাগালালুর ফুয়া, হাগালালুর ফুয়া আমার আশা একটা বার। নয়া কাপড় আমি লইয়াউ আইছি। বালা করি বুঝাইও কইলা। ইয়া আল্লাহ, ই তো দেখি চুমাইয়া হাগালালুর জামাই। কিতা বা, তুমি বালা আছো নি? আইছো নি আমার বাড়িত? আসসালামু আলাইকুম ভাইসাব। বালা আছইন নি? আলাইকুম সালাম, আলাইকুম সালাম। আইছো আমরার বাড়িত নায় নি? ও ভাইসাব, ই তুমি কার ড্রেস ফিনছো? তুমার ই অবস্থা কেনে? ভাইসাবে নয়া বেশ ধরছইন। সুন্দর লাগের ভাইসাব, খুব সুন্দর লাগের। এ রে সুমাইয়ার জামাই হাগালালুর ফুয়া, আমার সুন্দর লাগে নায় নি? সুন্দর লাগি তো ফিনছি, কিন্তু হাগালালুর ফুয়া বাজি, বাজিয়ে আমারে নয়া কাপড় দেইন না। ও আয়নার গেছ থাকি থামা মারি লই আইছি। ইয়াল্লা রে বা ভাইসাব, তুমি বেটা মানুষ, বেটাইন্তর কাপড় ফিনতায়, বেটিন্তর কাপড় কেনে ফিনতায়? ইতা পারে না রে বা ভাইসাব। দূর, পারে আর না পারে কিতা? কাপড় তো কাপড়উ, একটা ফিনলে অইলো। না কিতা অয় চুমাইয়ার জামাই হাগালালুর ফুয়া? এ রে, ও বাজি হাগালালুর ফুয়া না নি, আমারে নয়া নয়া কাপড় কিনিয়া দে না। না রে বা ভাইসাব, আব্বায় তো তুমারে কাপড় আনিয়া দেইন, তুমি তো একদিন ফিন্দিয়া আর ফিন্দো না। দেইন তো, ইখান ঠিক আছে দেইন, দিলে কিন্তু আমি ফালাই কেনে জানোস নি? তানরে আমি কতদিন কইছি আমারে বাজারো লইয়া যাও, আমি পছন্দ করি কাপড় লইয়া আইমু। না, তাইন আমারে বাজারো নিন না, তাইন তান পছন্দ লইয়া আইও। তবু রে বা ভাইসাব, ও যে ফুরিন্তর কাপড় ফিন্দিছইন, ইগু ঠিক নায়। ও হুনো সাইনবা, ও হুনো। এক হাগালালি আর হাগালালি। এ রে, চুমাইয়ার জামাই হাগালালুর ফুয়া, অততা বুঝানি ঠিক না আমারে। হাগাডালুর হাগাডালু, আমারে কর হাগাডালু। হ্যাঁ, আমি কমরুদ্দিনরে হে চিনে না। আমি আইছি হউররে পাঠাইয়া বিদেশ যাইতাম। কিতা অইলো বা? হাগাডালু কওয়ায় কিতা চিন্তাত পড়ি গেলায় না কিতা? তে যাও, আমি তুমারে হাগাডালু কইতাম। আচ্ছা, আচ্ছা ভাইসাব, খুশি অইলাম। আমি কিন্তু আরো চিন্তাত আছলাম। ও ভাইসাব, অগুতা খুলিলাও, মাইনষে দেখলে আসবো। খুলিতাম নি? অয়। তবে শর্ত আছে একটা। কও কিতা? শর্ত অইলো গিয়া, তোর জামাইয়ে আমারে নয়া কাপড় কিনিয়া দেওয়া লাগবো। দিমু ভাইসাব, দিমু। দিবা। বাজারো গিয়া দিমু। তে খুলিলিমু, তে খুলিলিমু। যাই, যাই, এই বাড়িত, এই বাড়িত। এই। দেরি করে নাইও। ও সাইনবা, ও তারে কই তুকাইতাম? হে? ও তারে কই তুকাইয়া পাইমু? হে? আমি তারে বাজারো লইয়া যাই। বাজারো লইয়া গেলে আর করে ফুঙ্গামি। আমি তারে কাপড় আনিয়া দিলে, এ কাপড় ফিন্দে, একবার ফিন্দে তে দুইবার ফিন্দে না, তিনবার ফিন্দে না। হায় রে হায়, অখন কই পাই? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম হুজুর। কই থাকি আইরা? না, আইরাম না। আমি অউ মসজিদো যাইরাম। আপনে কিতা আপনার ফুয়ারে তুকাইরা নি? ওই, ওই, ফুয়ারে তুকাইরাম। ফুরির ড্রেস লইয়া আইছে, বুঝছো নি? কুনানো গিয়া কুন বেড়া লাগাইবো, কুন বেঙ্গা করবো, অতার লাগি আইলাম আর কি। ছি, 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 ছি। তুমার ফুয়ায় লইয়া দৌড়ের না তো, হে ফিন্দিয়া দৌড়ের। আমারেও পাইছিল রাস্তাত, সালাম দিছে, সালাম দিয়া এক দৌড় মারি গেছেগি। আর আরেকটা কথা হুনো, অউ যে ড্রেস ফিন্দিয়া হে দৌড়ের, ইতা কিন্তু ঠিক নায়, ইতা শরীয়তর বাইরে। আর ওরে শরীয়ত মারফত কিতা বুঝাইবায়? ইখান আমিও তো জানি, বেটিন্তর কাপড় বেটাইন্তে ফিন্দা ঠিক নায়, বেটাইন্তর কাপড় বেটিন্তে ফিন্দা ঠিক নায়, ইখান তো জানি। কিন্তু পাগল আড়ুয়া ফিন্দিয়া আইছে, অখন আমি কিতা করতাম, কিতা করতাম, আটকাইতাম তো পারছি না। কিতা করতাম, কিতা করতাম কইলে তো অইতো নায়, আর আড়ুয়া কইলে অইতো নায়, বুঝাইতে অইবো। তারে বুঝাইয়া ইসলামর পথে আনতে অইবো। তারে অউ যে মরণের ভয় দেখাইন, মরণের ভয় যুদি দেখাইন, তে হে ঠিক অইযিবো। বুঝাই রে বা তারে, তারে আমি বালা দিকে বুঝাই, তারে মরণর ভয় দেখাই, তারে দুজখ দেখাই, দুজখ উজখ দেখাইয়াও তারে ঠিক করতাম পারাম না। হে আড়ুয়াউ রইছে, আড়ুয়াউ মনে করি থাকবো, এরে মনে ঠিক করতাম পারতাম না। এক কাম করইন না কেনে, এরে আপনার লগে নেউক্কা গিয়া, আপনার লগে নেউক্কা গিয়া রে। আমার লগে যে নিতাম কও, আমারে হে দেখলেও দৌড় মারে। তে এক কাম করি, আপনে বুঝাউক্কা, আর আমিও বুঝাই। বুঝাইয়া যদি তারে পারি, তবলিগো লইয়া যাইমুগি। ওখান করতে অইবো, ওখান করতে অইবো। আপনে হুজুর মানুষ, বুঝছইন নি? আপনে বুঝাউক্কা তারে, আপনে বুঝাইলে বুঝ মানবো, বুঝছইন নি? দেখউক্কা, বুঝ যদি মানে তে তো মানলো, আর মানে না যদি না, আর কিতা করবা, আর কিতা করবা, সবর করমু, ওলা পাগল লইয়া থাকমু, পাগল লইয়া চলমু, খাইমু। খালি পাগল পাগল কইলে অইতো নায়, দ্বীনর ভিতরে আনা লাগবো, আর আল্লার ভয় ভিতরে ঢুকানি লাগবো। তবে আমি চেষ্টা করমু, চেষ্টা করিয়া দেখি, যদি পারি, যদি ইনশাআল্লাহ হে ভালা অইবো। চেষ্টা করো, মেসাব অকলে চেষ্টা করলে পারবা একটা মানষরে দ্বীনর পথে আনতা। আমার কিন্তু আড়ুয়া, হে দ্বীনর পথে আছে, হে কিন্তু সবটা পড়তে উঠতে জানে। তুমি আনো, তুমি আনলে আমি খুব উপকার অইবো। বালা টিকে বুঝাইয়া যদি আনতে পারো, খুব খুশি অইমু রে বা মেসাব। যাই কি? অয়, যাওগি। আসসালামু আলাইকুম। ওবায় গেছে নি? অয়, ওবায় দৌড়িয়া গেছে। হায় হায় রে, কত যন্ত্রণা চালাইছে আমারে। এই বুরু মিয়া, হাগাডালুর ফুড়ি আয় না। ও সকাল করে ভালা অইবে, দেখ কারা আইছে। অইবে। বারই যাবে, বারই যা। এ আয়না, আয়না। এক হারুয়ার জ্বালা সহ্য করতাম পাররাম না, আরেক মাখাল আইয়া হাজির অইছে। এই, গাছর খাড়ির লাখান দেখিয়া আইয়া উবাই রইলে। জবান উবান নাই, কুন্তা মাত। এ আয়না, আব্বা কুনানো? আব্বা আর কই থাকতা? অউ যে একজন দেখরায় নানি, আমার ড্রেস লইয়া ঘর থাকি বারইয়া গেছইন। অউ আব্বা গেছইন তাইনরে তুকানিত। ওই হাগাডালুর ফুড়ি, আইজ তো আমার লগে লাগাই দিরে না নি? তানরে কতবার কইছি আমারে নয়া কাপড় কিনি দিতা, তাইন দেইন নি আমারে। অউ যে চুমাইয়ার হাগাডালুর ফুয়া দেখছত নি, তাইন কইছইন আমারে দিবা। ও ভাইসাব, বন্ধ করো, লইয়া দিমু তো কইছি। ও বা ভাইসাব, ঘরো আউরামি করতে করতে অখন মেহমানর সামনে আউরামি লাগাইছো নি তুমি? না, না, হালি, আমি মনো কিচ্ছু নিরাম না, তানরে কইছি আমি লইয়া দিমু। তাইন হাগাডালুর ফুয়া ভালা আছইন, অইলে তুমি হাগাডালুর ফুড়ি ভালা নায়। তুমি যখন বাজিরে কও নানি, বেটায় গিয়া চাপ মারি গিয়া তুমার লাগি নয়া কাপড় আনিয়া দিলাইবো। আমি কইলে বেটায় আনিয়া দিতো নায়। আর খাইরায় তো, খাইয়া খাইয়া খালি মোটা অই যায়। ও বা ভাইসাব, ইতা কি জাতর মাত মাতরায় তুমি কও চাইন? বন্ধ করো, কইছইন তো তাইন লইয়া দিবা, তাইর লগে ইলা মাতরায় কেনে? আফারে গো, অউ এক জ্বালা লইয়া আছি, কনে লাগইন আমার লগে, কনে লাগইন আব্বার লগে, আর গাঁওর মানুষ তো আছেউ। বাড়িত আইতে যাইতে আবার লাগাইছস না আমার লগে, অউ যে এমনি আবার বারইয়া। ও ভাইসাব, থাকো। তুমি ওগু খুলিয়া যাওয়া লাগবো কইছি না নি? তুমারে নু কইলাম নয়া কাপড় কিনিয়া দিমু। ও, দিলাইবে, দিলাইবে। ও, দিমু। ও, ওগুলো খালি লাগে আমার লগে। তাই লাগতো নায়। তুমিও তো আমার লগে লাগো। তুমার লগে কিতা আমি লাগি? অইছে, অইছে। আবার ও খুলিয়া যাইতে, মানষে তো হাসাহাসি করবো। যাও না কেনে, তুমারে কেউ আটকাইছে নি? নয়া বেশ ধরিয়া আইছইন আরেকজন। তাইন কিতার লাগি আইছইন যেমন ইখান জানি না, বিদেশ যাইতা। আর যাইবা নে বালা করি। বিয়া আর কিতা করতা? ও আউরামিও করবা। বুঝলাম না, মেসাব বেটা আর শালিয়ে কইলো, ইকে ড্রেস একটা পিন্দা বার অইলো, এমনেউ মানষে কততা মাতের তে। আর অখন আড়ুয়া কইয়া আরো কত কিছু কইবো, এর মাঝে ফরক সেলোয়ার পিন্দা বার অই গেছে। বুঝলাম না বিষয়, তো কইতাম সুষমা। গিয়া, বুঝলাম না বিষয়। আসসালামু আলাইকুম, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। অলি, এ কিতা বে, তুই উয়ার অইতে বন্ধ কাম করতে, কুদাল মারতে, তোর ই অবস্থা, ই তোর ইতা কাপড় কে দিছে বে? এ বেটা, অখন একটু কাপড় চোপড় বালা পিনছি, অগুতা দেখিয়া নাইলে একটু সম্মান দিতে। ও হুনো, কাপড়ে বুঝি সম্মান দিতাম, মানষর খাইছলত যতখান, অতখান কইতাম, আর তোরে বুঝলাম না রে, আমার গেছে লাগের, কি কি লন্ড্রিত মনে অয় দিছিল আর ভাড়া করি আনিলিছস। ভাড়া কইস না রে, ভাড়া কইস না। বিদেশ যাইতাম। কিতা ভিসা কইছলে জানি? এগ্রিকালচার ভিসা, তাইন যাইতা বিদেশ। Agriculture? Agriculture visa? এ পারবো নি? এ বেটায় ট্রাক্টর বায়, আল বায়, এরে তে ওতা করে। ই বেটা কিতা, ই ভিসা গিয়া কাম করতে পারবো নি? না, না, চাচায় মনে অয় বুঝছইন না জিনিসটা। তাইন যেতা, অখান থাকি আপনেও অতা। এগ্রিকালচার ভিসা অইলো, তাইন যে বন্দর রুয়া রুইন, ট্রাক্টর চালাইন, অটা অইলো এগ্রিকালচার ভিসা। ও, ঠিকটা অইলে পারবো। তবে পোশাক আশাকে তার যার না। ই লেবাস পিন্দিয়া ই রুয়া আর ট্রাক্টর কিলা করবো? আল্লাহ, যায় তো, যাওয়াইলেও যায়। জানো না তো মনে অয়, বিদেশ মাইনষে স্যুট কুট পিন্দিয়া বাথরুম সাফ করইন। চাচা, কই রুয়ানা দিছো? আর কইও না রে বাবা, আড়ুয়া এগুরে লইয়া বড় বিপদো আছি, বুঝছো নি? অউ বেটিন্তর পোশাক একটা পিন্দা ঘর থাকি বারইয়া আইছে, বুঝছো নি? অউ তারে তুকাইরাম। আর রে বাবা, আমার তো বুঝরায়, অউ ঘরো আছেউ বেঙ্গা, আছে বেঙ্গাউ চলের, একটা না একটাউ খালি অউ যায় ঝামেলা লইয়াউ আমি আছি আর কি। বুঝরাম, আড়ুয়ার গুষ্টিত আড়ুয়াউ থাকবো। কিতা রে পুত, কিতা কইরায়? আড়ুয়ার গুষ্টি কইরায় না নি? না, না, আড়ুয়ার গুষ্টি কইতাম কেনে? আমার মুখেদি অইতো না ইতা। আমি একটা বিষয় খুব মনোযোগর সহকারে চিন্তা করতাম। অউ বেচারারে যেলাখান আমি ফাল্টাইছি, অলাখান নি আপনার লুঙ্গি খুলিয়া মনো করইন প্যান্ট পিন্দাইলতাম পারি আর কি। না রে বাবা, আমার ইতা লাগতো নায়। আমারে তুমি প্যান্ট ট্যান্ট ইতা আমার লাগতো নায়। আমার ফুয়া বিদেশ আছে, বুঝছো নি? এমনেউ হে বেটা কামাই রোজগার করে। আসলে আমার কথাখান লউক্কা, এগ্রিকালচার ভিসা, ই দেশর লগে হি দেশর তুলনা করলে অইতো নায়। এনো প্যান্ট, কোট, টাই, চশমা পিন্দিয়া তেতে তেতে করা লাগে, ট্রাক্টর চালানি লাগে। ওই, ওই, ও হে ঠিক আছে, হে যাইতো, বুঝছো না নি? ও তারে এক কাম করো, লুঙ্গি মানাইছে না, বুঝছো নি? মারু হাফ প্যান্ট একটা পিন্দাও। আমি কইছি, তাইন মোটামুটি রেডি অইরা, তুরা টেকা পয়সার ঝামেলা রইছে, অগুনতা ম্যানেজ করলে অইযিবো গিয়া। ওই, ওই, হে বেটা আল বাইতো, মানষরে আল বাইয়া দিতো, রুয়া রইতো। না, না, আমি আর অগুরে তুমি ফাল্টাইলিলে। বুঝলাম না, আপনে ঘুরি ফিরি হউ জাগাত আইন কেনে? আই কেনে বুঝো না নি? ও চেহারা দেখলেউ মনো অই যায় রে বা। কিতা? হে বেটা, হে বুঝছে আমার চেহারার মাঝে মায়া আছে। তোর লাখান তো আড়ুয়ার গুষ্টি নায়। দিলে নি কইয়া, আড়ুয়ার গুষ্টি তো কই দিলেউ। তোর মুখো তো আর জাতা মারি ধরিয়া রাখতাম পারতাম নায়। তে কইমু না নি, তুই আইয়াউ আমার খাইছলতখান কইলিলে। লেবাস দেখিয়াউ তুই একটু সম্মান দিতে আছে। ওই, ওই, সম্মান দিতে। ওই, ওই, তুমারে সম্মান দিতাম, উঙ্গা সম্মান আলা, সম্মান আলা। রুয়া রইলে তুই আমার লগে এক লগে কত কিছু করলাম, কত ছুরি ছুট্টা আমি ইতা করছত তুই, ইতাও জানি। আচ্ছা যাও, ইতা মাততে লাভ নাই, তোর লগে মাততেও কিতা? পোশাক পাল্টাইলে মানুষ পাল্টি যায় নি? মানুষ পাল্টে না, মানুষ মানুষউ থাকে, পোশাক দি কিতা করতে? হায় রে হায়, আমার আড়ুয়া ইগুন্তরে কই পাই, আড়ুয়া ইগুন্তরে কুনানো যে গেল। ইদানিং মাইনষে সুখ সহ্য করতে পারে না। আপনে কুনতা মনো করিওন না, আপনে মাইন্ড খাইওন না বেটার কথায়। না, না। না, না, আমি মাইন্ড খাইতাম না। আমারে ফাটাই দিছে শালা। আচ্ছা। আমার কথাত গুরুত্ব দিবা, আমার কথা হুনবা। ওই যে এগ্রিকালচার বিষয়ে যাইতা, এগ্রিকালচার বিষয়ে আপনারে কতটুকু পরিবর্তন আনে। দেখুন, আপনার লুঙ্গি খুলিলার, প্যান্ট পিন্দাই দে, শার্ট খুলিলার, কোট পিন্দাই দে, কত স্মার্ট বানাইলার, চশমা ইটা যদিও হুরুতাইন তো, ইগু বদলাইলিবা, বালা একটা। বদলাইমু নে। ও দুলাভাই, অউ যে কালা চশমা অখান চউখো লাগাইয়া বই রইছো, তুমি কিতা কানা নি? আর রাইত অইছে না দিন অইছে, অখান কিতা দেখরায় নি চউখে? অখানতা খুলো, খুলিয়া আমরারে দেখো। ও হালি, হউর আব্বার সামনে কিতা কইতাম? কোম্পানি যখন চশমা বানাইছে, তখন রাইত আর দিন চিন্তা করি বানাইছে না, তারা ফিন্দিবার লাগি বানাইছে, এর লাগি ফিন্দিয়া বইছি, রাইত আর দিন বুঝরাম না। ওই, ওই, রাইতকুর লাগি বানাইছে, তে এক কাম করো, অখান লইয়া গিয়া বাথরুমো বই যাও, বুঝছো নি? হে বেটা দামান, রাইতকুর লাগি রাইতকুর খান বানাইছে, দিনর লাগি দিনর খান বানাইছে। হি? তে কও চাইন রাইতকুর খান নাম কিতা? আব্বায় তখন আমারে আটকাইলিলা। এরে, রাইতকুর খানর নাম কিতা? Night vision. ওই আব্বা, মনো অইছে, নাইট ভিশন। ওই, ওই, ইখান বুঝতাম পারছি। ও বেটা, ইখান দিনকুর খান তুমি চকুত দিলাইছো, রাইতকুর খান চকুত দেও। আল্লায় জানো, হে বেটি, ইগু যে খানিত বইলো, কিতা মনো করস? টেবিলর মাঝে ঘুমাই যিবো নি না আইতো পারবো? ও আজি, অনু আমি আইছি। হে? এ কিতা বেটা? ই কিতা বে? ই কুল্লা, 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 কুল্লা। ই কিতা? ও আজি, ও একটা অইলো তুমার নামে, আর একটা অইলো মাইজির নামে, আর একটা অইলো চুমাইয়ার নামে, একটা অইলো আয়নার নামে, আর একটা অইলো গিয়া ওই যে চুমাইয়া জামাই হাগাডালুর ফুয়ার নামে। এ বেটা, তোরে ইতা কে হিকাইছে বে? ও না, হাগাডালুর ফুয়ার মা। ও বা, মাইজি থাকতে বা, আমি গুরুখালো যে খাইতাম পারতাম না, বেটি আমার যে সুন্দর করি খাওয়াইতা। ও কইতা বেটি, ওগু তোর বাজির নামে, ওগু তোর চাচার নামে, ওগু তোর ফুফুর নামে, ওগু তোর মামুর নামে, ওলা করি করি খাওয়াইতা বা। ও হাগুডালুর ফুয়ারে, ও হাগুডালুর ফুয়ারে, তুই বড় অই গেছত। আগে হুরু থাকতে ইলা খাওয়াইতা, কিতা অইছে, তুই খাইতে পারছত না, জারতে পারছত না, এর লাগি অখান কররে। ওই রে, ও আজি খাইতাম পারলাম না। তুমি খালি আমারে আরুয়া আরুয়া কও, তুমার ঘরো তো আরো বড় আরুয়া। অইছে, বন্ধ করো, ইখান কিতা জানো না নি? ও ভাইসাব, আমি তো বুঝলাম, হিসাবও করলাম তুমার লগে, পাঁচজনর পাঁচটা, ইগু কার নামে তে? ও, ওই, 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 ওগু না নি, ওগু আমার নামে। আর মাইজি তো নাই, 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 এক কাম করলো। মাইজি নাই, মাইজিটা তুমি খাই নাও। না, না। ধরো, আড়াই দাও, আড়াই দাও, আড়াই দাও। অবশ্যই। খাই নাও। এ বেটা, ই কিতা লাগাইলে? লাগাইলেটা কিতা? আমরাও মাত্র খাইয়া আইছি। তুই আইয়া দেখি মুখে দি ভাত আড়াই দে। ও আজি, আমি খাইতাম পারবো না, ভাই। এক কাম করো, তুমিও আরেকটা খাই খাও। এই, সবর নামে নামে খাওয়াই দিই। এই, ওগুলো সুমাইয়া লইয়া যা বেটি ভাত থাকি। যা রে বাবা, কে ফালাইয়া খাইতে পারছ না। ফালাইয়া প্লেট ধুই লাগে। খাইলেও আমি দিব। যা কি কইলাম দুদিন। যাইতে কি? হায় রে হায়। আমি বড় বিপদর মাঝে পড়ি গেছি। ও বেটা দামান। কিতা? জি, না, কুন্তা না, কুন্তা না। ভাইসাবে খাওয়াই। না, বা, ও, ভাত খাইলিছি তো, পেট ভরা লাগি আর কি। যার না ভিতরে দি। তুমি ভাত খাইলিছো, পেট ভরা, ভিতরে দি যার না, জুরে খেজা মারি হারাই দেও, আর বইলে দেখি, যাও না কেনে? না আব্বা, কইতাম আছলাম আর কি, বিদেশর ব্যাপারে দুইটা কথা। এই বেটা, তোরে নু কইলাম আমি বিদেশ দিতাম নায়, তোরে নু কইলাম বিদেশ দিতাম নায়। আমার বড় ফুয়া গিয়া নাই গেছে, বুঝছো তো নি? হগু আর না, আর তোরে দিয়া আমি গুয়াইমু নি? আমার ফুড়ি, আমার ফুড়িরে একলা থুইয়া তুই বিদেশ গিয়া নাই অইতে, জানি? নাই অইতে, ইতা অইতো নায়, ইতা অইতো নায়। যা, যা রে বাবা, যা, ইখান থাকি যা। অনো থাক, তুই অনো খা, ঘর জামাই অইয়া থাক। যত টেকা লাগে আমি দিমু, তার মানে তুই অন্য কানো যাওয়ার চিন্তা করিস না বিদেশ বাদেশ। যা, অতাই যা। হে বেটা, চশমাখান খুল, আগে তো খুলবি, লাগাইতে না, খুল। জি আব্বা, খুলছি। আমি কিন্তু বিদেশ গিয়াউ ছাড়মু, যেলা পারি যাইমু আমি। যাইবে নে, কিডনি দুইওটা বেচিয়া যাইবে, কিডনি ছাড়া তো আর তোর কুন্তা নাই। আমি তো জানা আছে, ইতা আমার দামান করতে কি আমি রাখছি, আর তোর লাখান বেটারে থইয়া ছেছিলি লাবণ দে। ওরে, ওই তো। আও, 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 আও। ও বাচ্চা, এরে, গরুর লাখান টানিয়া আনরায় যে আমারে, মাইনষে দেখলে কিতা কইবো? মাইনষে দেখতো না, কিন্তু কইতো না, অনো, অনো বও, অনো বও, অনো বও, অনো বও, অনো বও। তোমার লগে নায় নি, আমার বউত পাচ্চুয়াল আছে। কিতা পাচ্চুয়াল, কও চাই? আমরার হারা গাঁওর মাইনষে নানি, আমারে আরুবা ডাকে। আর আমিও হুনছি, চুমাইয়াও তোমারে আরুবা ডাকে। অখন ভাইসাব, আমারে একখান কথা কও চাই। তুমি বড় আরুয়া, না আমি বড় আরুয়া? অখানতা আমারে কইলাও। কিতা যে কও রে ভাইসাব, তুমি আর আমি সমান অইলাম নি? আমারে বউয়ে একবার মায়া করি আরুয়া কইলিছে, এরলাগি আমি আরুয়া অইগেলাম নি? এই? ও, অখন আমি বুঝছি রে। ও, অখন আমার মাথার মাঝে আইছে। তোমারে মায়া করি ডাকে নায় নি? তে তো আর গাঁওর মাইনষে আমারে এমনে আরুয়া ডাকে না। ইতা তারাও মায়া করি আমারে আরুয়া ডাকে নায় নি? ওই তো, কইলাম কিতা আর বুঝলো কিতা? আসলে রে, ভাইসাব, তুমি বড় আরুয়া। হ্যাঁ? ওই, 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 ইখান কইতায় পারো। ইখান আমারে তুমি কইতায়, গাঁওর মাইনষে যখন আমারে আরুয়া কয়, তুমিও আমারে আরুয়া কইতায় পারো। তে ই হিসাবে মনো করো, আমিও তোমারে কইতাম পারি আরুয়া। কেনে? তুমি আমারে আরুয়া কইতায় কেনে? এরে হুনো, আমি ই বাড়ির দামান, ই গাঁওর দামান। তুমি আগে আনলায় আমারে গরুর লাখান টানিয়া, অখন খালি বারবার করি আরুয়া, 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 আরুয়া। কিতা বা ভাইসাব, ইতা কিতা লাগাইলা দুলাভাইর লগে? ও, দেখো, আর কিতা কয়? আমি কিতা কইলাম? তাইন কইলা উঠে মাইনষে আমারে মায়া করি আরুয়া ডাকে। ও তানরেও আমি মায়া করি আরুয়া ডাকলাম। আর তুমি আগে হাগাটা লড়ুড়ি আইও আমারে দোষী দিলা। দিতাম নি আব্বারে ডাক। ইতা কিতা লাগাইছো? এ যেরকম তো ইয়া আল্লু, আব্বারে ডাকিলাও। আগালার বুয়া আইও আমার জাতি দিয়ে হইলা। ও আব্বা, দেখো চাইন তোমার আউরা ফুয়ায় কিলা দুলাভাইর লগে ব্যবহার করে। ওরা করতো না। ও মায়া করি ডাকে। যাইতাম, এখানো বারইয়া যাইতাম, আর তোমরা লাগাইছো উলমাই। কিতা বিষয়? কিতা বা দামান? কিতা বিষয়? ই কুরসি মুরগির লাখান উঙ্গাইরায়, আর চিল্লা চিল্লি কিতা বিষয়? বাইরে জিগাও। কিতা রে? কিতা লাগাইলে এটা কিতা? এখানো যাইতে অইলে আইও দেখো তোমরা চিল্লা চিল্লি আর বই। ও, হুনো চাইন না, গেল লড়ুয়ার মাত। আমি কিতা করলাম বা? ভাইসাবে আমারে কইলা, গাঁওর মাইনষে আমারে মায়া করি আরুয়া ডাকে। ও তানরে আমি মায়া করি আরুয়া ডাকিলিছি। আর তোমার ফুড়ি, তোমার ফুড়ি আইও আমার লগে দরবার লাগাইছে। হায় রে হায়, গাঁওর মাইনষে এমনে পাগলর গুষ্টি ডাকে, বুঝছো নি? লাগাইলে এটা কিতা? এরে, ওটা দামান, তুমি বেজার অইও না, তুমি বেজার অইও না, দামান রে, ওলা হুননি, ওলা হুননি, এ? না আব্বা, আমি কুন্তা মনো নিরাম না, আমারে খালি বিদেশ পাঠাইলে অইবো। ও, এখানো বুরু মিয়া আটকাইল। হায় রে হায়, আমি বুঝাইতাম পারলাম না। আমার এক ফুয়া বিদেশ গিয়া আর না আটকি গেছে। তোরে বেটারে আবার বিদেশ পাঠাইয়া আমি আটকাইতাম নি? না, না, তুমি অনো থাকো, অনো খাও, অনো থাকো, ঘর জামাই থাকো, অসুবিধা আছে নি? আমি খরচ দিমু। তুমি বিদেশর নামও লইও না, ই নাম আমি হুনতাম পারি না। এরে বাবা, আজি আগালালর ফুয়া, তুমি যখন তানরে বিদেশ পাঠাইতে চাইরায় না, তাইন আইতা না করি, আমারে লগে দিলাও। আমি লগে গিয়া নাই, যখন আইতা নায়, তখন বড় ভাইসাব সহ তানরে লইয়া আমি টানিয়া লইয়া আইমু। ওই দেখো, বাপে আমারেও দিতো চাইন না, আর এখন হে যাইতো বিদেশ। এরে, ই গুনগুনি করিয়া লাভ অইতো নায়। আমি কিন্তু গুনগুনি একটু বেশি হুনি, কারণ আমার কান পরিষ্কার, বুঝছো নি? ইতা কুনু লাখানো অইতো নায়। তুমি অনো থাকো, অনো খাও, যা কিছু লাগে আমি দিমু। বিদেশর মুখ তুমি তাইন দেখতায় নায়, দুইওজনে দেখতায় নায়। না বাপ, আপনে যততাউ কইন না কেনে, আমার বিদেশ যাওয়াউ লাগবো, আমার বউত দিনর শখ। ওই, ওই, বউত দিনর শখ তুমি বিদেশ যাইতায়, আর আমি তুমারে বিদেশ পাঠাইতাম। চাইছ রে বাবা, ই নাম মুখো লইবে, ই নাম মুখো লইলে সমস্যার মাঝে পড়বে, বিদেশ উদেশ নায়। এরে, অউ যে আমার অট্টালিকা তাজমহল, অখানো তুমি তাইন থাকবায়, ঘুমাইবায়, খাইবায়, সবতা আমি দিমু, বুঝছো নি? সবতা আমি দিমু, যেতা লাগে সবতা দিমু, আমার ফুয়ায়ও দিবো, সকলে দিবো, বুঝছো নি? তুমি বিদেশর নাম লইও না, হায় রে হায়। যাইতাম এখানো আর অনো আমার সময়টা আমি গইয়া, সময়টা গইয়া আমার জীবন নাশ অইগেলো। এই, তুই বই রইলে না, তুই যাগি, ঘরো যাগি, যাগি, আমি আর তার লগে লাগতাম না, যাগি, যাগি। লাগতায় না তো। আমি তো কইলাম তো লাগতাম না, যাগি, যাগি, তুই ঘরো যাগি। বিদেশ যাইবার কথা কইয়া এরে রে ভাই সাব, এরে। ও, কেন, বও, আহ, আহ, বও, বও, বও। কিতা কইতাম, আমার মেজাজ খারাপ। না, না, বও, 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 মাথা গরম করিও না, বও। কইলাও। কিতা কইতাম? তুমি বড় হারুয়া, না আমি বড় হারুয়া? আবার লাগাইছো নি? আমি ডাক দিতাম নি হালির বউরে? এরে, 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 সে তো কিতার লাগি? আমি কেউরে হারুয়া কই আর সবে রাগ করিলা। আমারে যে হারা গাঁওর মানষে হারুয়া ডাকে, আমি রাগ করি নি? আমি হারুয়া নি? তুমি আউরা, এর লাগি তুমারে গাঁওর মানষে ডাকে আউরা। ও সাইলে এবলা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বা মেসাব বেটা, কই বা যাইবায় দি? ও যাইতাম ও বাড়ি। আপনে কই যাইতা? না, আমি কই যাইতাম কেনে? আমি বার থাকি আইরাম, বুঝছো না নি? হারুয়ার গুষ্টির মাঝে থাকতাম পাররাম না, কই একটু বারইয়া যাইছো না। কাম কাজ আছে আর কি, একটু বাজারো যাইমু। বুঝতাম পারছি আপনার কষ্ট। ওই যে গতকাইল আপনারে কইয়া গেলাম, আপনার ভাই ফুরিন্তে ড্রেস ফিন্দইন, ইতা কিন্তু ঠিক নায়। আপনে এক কাম করউক্কা, আপনার ভাইরে আমার লগে তাবলিগো ফাটাই দেউক্কা, ঠিক অইয়া আইবো। না, মানতো নায়। এর আগেও তুমি আরো কতবার কইছলায়, আমি তারে কইছি, যাইতো নায় হে। হে ওলা থাকতো, ওলা থাকতো, ওলা খাইতো, ওলা চলতো। তার অভ্যাস মনে হয় ওটা। হে মনে হয় জন্মিছেও মনে হয় ওটা করার লাগি মনে হয়। হে যাইতো নায় আপনার। আর নায় তো দিলামও নে আপনার লগে। তবলিগো গেলে চিল্লা বিল্লা দিলে হয়তো ঠিক অইযিতো পারলো নে, আমার কাছে লাগে। আপনে অইলা জন্মদাতা বাপ, আপনে যুদি বুঝাইয়া না দিতে পারইন, তে আমার কথা হুনবো নি? আমার কথা তো মানতো নায়। না, মানে না, মানতো নায়, বুঝছো নি? মানাইতাম পারিও না। কিতা করমু? আমার নসিবো অখানো আছে, অউ হারুয়া অগুরে লইয়া চলাফিরা করতাম অইবো, এছাড়া তো কিচ্ছু করার নাই। আপনার কথাও মানে না, আমার কথাও মানে না। তারে যুদি আরক দিন আমি পাইলাই, বালা করি ধরিয়া বুঝাইমু, বালা করি বুঝাইলে হে বুঝবো। এরে, আপনে যুদি পাইন না নি, তে বালা দিকে বুঝাইন জানু, বুঝছইন নি? মরণর ডরটা তারে দেখাইন জানু, যে মরলে কিতা অইবো, আখেরাত পাইবো না দুজখ পাইবো, ওটা তারে দেখাইবা। ওটা দেখাইয়া যুদি ডরাইয়া হে আপনার কথা মতো আইয়ো, তে তো আইলো। আর যুদি আয় না, তে আর কিতা করমু? আমার নসিবো তারে লইয়া অলাউ চলমু। ওই, আমার লগে দেখা অইলে তো মাততে চায় না, এরপরে এখন যুদি দেখা অয়, আমি তারে বালা দিকে বুঝাইমু, বালা করি ধরমু। তে আর আমি এখন যাইগি। ওই, যাউক্কা মেসাব। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। আসলে ঠিকউ আছে, একটা মেসাবে চাইলে তো একটা মানষরে ঠিক করতে তো পারে, দুজখ বেহেস্ত দেখাইয়া। পারতাম নায় তো। কিলা পারমু? আপনে তল বাজু বদলাইলা না, উপর বাজু বদলাইয়া বই রইলা। তল বাজু না বদলাইলে আমি এগ্রিকালচার ভিসাত কেমনে নিমু আপনারে? অইছে রে বা, তল গেলা বদলাইমু নে। বদলাইবা ঠিক আছে, কিন্তু সময় মতো না বদলাইলে আমি কিলা নিমু? আমারে তো কইতা না নি। আচ্ছা, কাইল বদলাইলিমু নে। হ্যাঁ? কাইল বদলাইলিমু নে। হাছা নি? অয়। হাছা তো? অয়। চলউক্কা। আটি আটি মাতি। ও জয়েন বা শুনা, এক হারুয়ার গুষ্টির মাঝে আরেক হারুয়া আইয়া নাজিল অইছে। ও চাইন, অখন আমি কই যাইতাম? আটতায়, মাততায়, আটতায়। বুঝলাম না বিষয়। ঘুরি ফিরি দেখি চাচার লগে দেখা। আইজও দেখি আপনারে পেরেশান লাগে। আপনে কিতা দিলি দিলি পেরেশান থাকইন না কিতা? ডেইলি ডেইলি পেরেশান থাকি। আর তারে দেখি আনলে আমার পেরেশানি বাড়ি যায়। কেনে, কেনে? ওই যে তার ই অবস্থা, তুমি করলায় তার বেটারে, বুঝছো না নি? ও তার লাগি কাম কাজ করের না, উপাস কিমান থাকের রে বা, রুয়াও রর না। Agriculture visa, agriculture visa. ওই, উপর নিচ বদলানি লাগে। Agriculture visa? হেই বেটা অলি, ইগু থাকি তুই বারইতে নায় নি বে? বারইতাম কিতা কর? আর একটা থামাইমু অখন। হি? হামাইবে? ও আতর আলী, ই কিতা বে? ইগু কয় আরেকটার ভিতরে হামাইবো। আর গাঁও দেশর মানষর রুয়া রইবো কে? ইস, মানষর যে নিদানের সমস্যার, ইকটা থাকি বারইয়া রুয়া রুয়া থাক, রুয়া রুয়া থাক। আচ্ছা চাচা, আমি একটা জিনিস বুঝলাম না, হারা গাঁওর মাঝে কিতা বেটাউ একলা বন্দর রুয়া রুয় নি, আর কেউ নাই নি? ঘুরি ফিরি দেখি খালি বেটারেউ কই। ওই, ওই, বেটা ইকটার উপরে এক্সপার্ট। বেটায় আগে আত দি রুয়া রইতো, অখন ট্রেক্টর দিও রুয়া রয়। ই গাঁও সারা কন্ট্রাক্ট বেটায় নিতো। তুমি দিলায় তো ডাটা ফালাইয়া, হউ দেখো, চশমা আর কাপড়ে এক কালার বানাইলিছে। হি, কয় আবার তলে দি আরেকটা ফিনতো। 50 ইউরো, 50 ইউরো তো বেটায় বেশি পাইবা, এক্সপার্ট দের লাগি। এ বেটা, ইরু বিরু কিতা কস বেটা? আমারে টেকা দিতে। আল্লাহ, টেকাও, টেকাও। ইউরোপর হকল দেশর টেকারে কয় ইউরো, ইউরো। ও, তে তো বুঝাইয়া কইতে। বুঝাইয়া কইমু, সময় আছে। না রে বা আতর আলী, ও কিতা, তুমি আলুচা বেটারে, রুয়া রুয়া টুয়া রুয়া বেটারে তুমি ইউরো হিকাইরায়। হে বেটা ইতা চিনতো কই থাকি, কইতো পারে না ইউরো যে টেকা, ইতা তুমি আমারে হিকাইতায়। ইতার উপরে আমারে তুমি এক্সপার্ট বানাইতায়, এক্সপার্ট ভাবতায়। তারে তুমি এড়াইও না চাচা, এড়াইও না। আপনারে নু কইলাম, আপনে না করি দিলা। দেখতাম নি, দেখতাম নি আপনার লাগি? না রে বাবা, আমার লাগি দেখা লাগতো নায়। আমার ইতা কুনু লোভ টোভ নাই, বুঝছো না নি? আমার লাগি তুমি দেখতায় কেনে? আচ্ছা, আপনার ঘরো কিতা আর কেউ নাই নি? এরে, আড়ুয়াগুরে পাঠাই দি। হ্যাঁ? আড়ুয়াগুরে পাঠাই দি। না রে বাবা। ওই, ওই, ঠিক কইছে। এগুরে পাঠাই দিলে আমরা একলগে থাকলাম অনে। একলগে থাকলাম। না রে বাবা, আড়ুয়ায় আড়ুয়া চিনে রে বাবা, আমি হেরে পাঠাইতাম নায়। ই কিতা কও? তার দামান এগু আছে, বিদেশ যাইতে করি পাগল, উগুরে পাঠা। ও চাচা, দামানরে পাঠাই দিও, দামানরে পাঠাই দিও। এ বেটা অলি, ও কানাকানি বুঝছত নি, বাইনাসং গায়রত অইলো রে, গায়রত অইলো বুঝছত নি, কানাকানি বাদ দে। না রে বাবা, আমার ই দামানরে কইছি আমি কুনু কিচ্ছু করা লাগতো নায়, বিদেশ যাওয়া লাগতো নায়, দেশো থাকো, ঘর জামাই থাকো, অখান আমি কইছি। ই বিদেশ বাদেশ আমার নায় রে বাবা, এগু আছে, ওগু থাকো। ও কিতা কও চাচা? এগু থাকলে অইবো নি? এগু থাকি দুগু অইতো, দুগু থাকি ছয়গু অইতো, ছয়গু থাকি 12গু অইতো, ডজনে ডজন অইতো, খালি ইউরো কামাইতো, উপর বদলাইতো, তল বদলাইতো, তে না অইলো বেটাগিরি। না রে বাবা, ই বেটাগিরি আমার দরকার নাই। এরে, আর আমার কথা হুনো, তুমরা আমার বাড়ির রাস্তা বায় যাইরায়, চাইও আমার বাড়ি কান্দা বায় যাইবায়, আমার বাড়ি কান্দা বায় গিয়া এরারে বুদ্ধি দিবায়, আর বুদ্ধি হুনিয়া বাদে আমার সংসারো আগুন লাগবো, বাদে আগুন নিবাইতাম পারতাম নায়, চাইও হিবায় যাইবায়, অখান কথা কইয়া গেলাম। ঠিক আছে। বুঝছো নি? হায় রে অলি, কি বেশ ধরলে। ও বা, দামানরে যদি কুনুমতে বুঝাইলাই, যদি কাম লইলিতাম পারি, তে তুমার টেকা থাকি একটু কনসেশন করমুনে আমি। আচ্ছা, ইগু যাইবো, আমি বুঝাইমু নে তারে। হি? ওই, তে চল। ওই, চলো। এরে, আমি তুমারে লইয়া তুমার বাপর বাড়ি আইছি বড় আশা করিয়া বিদেশ যাইতাম, কিন্তু তুমার বাপে বারবারউ খালি সাফ সাফ নিষেধ কররা বিদেশ তাইন পাঠাইতা নায় আমারে। আমি কিন্তু বিদেশ না যাওয়া পর্যন্ত ই বাড়ি থাকি যাইতাম নায়। যাইও না, আমার বাপেও তো কইরা তুমারে অনো থাকতায়, অনো বওয়াই বওয়াই খাওয়াইবা, তাও বিদেশ দিতা নায়। মাই গো মাই, দেখো, বাপর লাখান কিলা টং টং করি মাতরা। এরে, হুনো, আমার 14 গুষ্টির মাঝে কেউ ঘর জামাই রইছে না, আর আমিও ঘর জামাই থাকতাম নায়, কিন্তু বিদেশ গিয়াউ ছাড়মু আমি। দেখরায় নি, আড়ুয়া বেটার মাত হুনো, অখন দেখি কি চালাকর লাখান মাতের। আমি আড়ুয়া আছলাম কুনদিন? আমি তো হকল সময় চালাক। এরে হুনো, পাগলে জীবনে কয় না আমি পাগল, আর আড়ুয়ায় জীবনে কইতো নায় আমি আড়ুয়া, চালাকউ কইবো। তুমিতাইন বাপে ফুরিয়ে ঘর গুষ্টি মিলিয়া যত কৌশল করো না কেনে আমারে বিদেশ পাঠাইতায় নায়, আমি কিন্তু বিদেশ গিয়াউ ছাড়মু। তুমার টেকা থাকলে তুমি যাও, আমার বাপে এক টেকাও দিতা নায়, আর বিদেশও পাঠাইতা নায়। এ আফা, কিতা অইছে? অত চিল্লাচিল্লি কররায় কেনে তুমরা? দেখ রে গো বইন, তোর দুলাভাই পাগল অইছইন বিদেশ যাইতা। ও দুলাভাই, তুমার আব্বা না করছইন না নি যে বিদেশ পাঠাইতা না, এরপরে অত মাত মাতরায় কেনে? পাঠাইতা না কইলে অইবো নি? আমার বিদেশ যাওয়াউ লাগবো, কিন্তু তাইন কিতার লাগি যে আমারে পাঠাইতা চাইরা না, আমি অউ বিষয়টাউ বুঝরাম না। কিতার লাগি পাঠাইতা চাইরা না, ইখান কিতা বুঝরায় না নি? তুমি যুদি বিদেশ যাওগি, আমার আফা একলা থাকবো, আর আমার আব্বায় চাইরা না যে আমার আফা একলা থাকউক। তাই একলা থাকতো কেনে? তাই তুমার তান গেছে থাকবো না, আমি বিদেশ থাকমু। জি না, আপনার ই আশা জীবনেও পূরণ অইতো নায়। বিদেশ যাওয়ার চিন্তা বাদ দিলাও মাথা থাকি, এখন ঘর জামাই থাকার প্রিপারেশন নেও। হকলে খালি এক কথা কও, ঘর জামাই, ঘর জামাই। আমি ঘর জামাই থাকতাম নায়। এ না, তুই যা চাইন। এরে, আমার আব্বার সামনে যুদি আর একবার বিদেশ যাইবার কথা কও, তে দেখবায় বড় অসুবিধা অইবো। কিতা করবা তুমি? আড়ুয়া বেটায় দেখো মাতে কিলা। তুমি খালি পিছেদি ফলো রাখো, কেউ আয়। মনে করো একলগে পাইলে বুঝানির কষ্টটা একটু কম অইবো আর কি, একলগে বুঝাই। কিতা বা? কইলা দামান আছে, আড়ুয়া ফুয়া এগু আছে। অখন what is the mistake? কেউ দেখি নাই। আইবো। কিতা বা অলি চাচা, বাড়িত আইয়া দেখি উকি ঝুঁকি মাররায়, যে বেশ ধরছো, লগে তাইন কে? My name is আতর আলী। করি না কুনু তালিবালি। রাখতায় পারো আমার উপরে ভরসা, অইতায় নায় নিরাশা। বাবা, যে ছন্দ মিলাইয়া মাতরায়। আপনে অতদিন কই আছলা? আমরা গাঁওর নি? তে নায় তে কিতা? হে অউ গাঁওর ফুয়া। মানে আতর আলী অউ গাঁওর ফুয়া। 15 বছর আগে ইউরোপেদি গেছলাম গি। Citizen of the Europe. Euro কামাই, ইউরো। ইয়ো, দুলাভাই আর অউ আরকজন যে এনকু? আছইন তো, তারা ঘরোউ আছইন। কেনে, আপনার কুনু দরকার নি? ওই, দরকার আছিল, কিন্তু হি দরকার থাকি অখন তো বেশি জরুরি দরকার পড়ি গেছে তুমার লগে। কিতা বা, এগুর বিয়া অইছে নি? দূর বেটা, তুই যে সময় বিদেশ যা, ইগু গেদা আছে। ও। গেদা আছলাম আর ফুরু আছলাম, ইতা মাত মাতি এখন কিতা করতায়? এখনকুর যে জমানা, আগে যেতায় আমারে কুলো লইছলা, তারাউ অখন আমারে বিয়ার প্রস্তাব দেইন, প্রেমর প্রস্তাব দেইন। রাইট, রাইট। ই জামানাত ইতা ঘটের, আরো ঘটবো। আমি মনে মনে চাইছলাম আর কি, প্রেম টেম করতাম। কুন গালানির ফুয়ারে? আমার বইনর লগে কয় প্রেম করতো? Who are you? কেগু? অউ যে আড়ুয়া কইছলাম, অউ আড়ুয়া। Oh, how are you? How are you? How are you? কিতা? তুমি কোন থেকে আইছো? বিদেশ। হ্যাঁ? বিদেশ? ইউরোপ। বিদেশ? বিদেশ থেকে কে আইছে? কে আইছে? I am made in Europe. আপনি ইউরোপ? ইউরোপ। আমি বিদেশ থাকি আইছি, made in Europe. আমি খবর পাইছি আপনে বিদেশ যাইতা চাইরা, লাইন পাইরা না। লাইনর কারখানা তো আমি, প্যাসেঞ্জার আমার লগে, সাক্ষী হিসাবে। জি, আপনে বিদেশ পাঠাইন? জি। আমার খুব ইচ্ছা আমি বিদেশ যাইতাম। না, না, আব্বার সাফ কথা, তাইন বিদেশ যাইতে পারতা নায়। আমি যেখান মন করছিলাম অখানউ, আমি কইছি আইয়া তেল ফরা দেওয়াত লাগি যিবো, অত দিলাইলো তেল ফরা। না, না, মোটেও না, মোটেও আমি বিষয়টা মানিয়া নিতাম পারলাম না, কারণ তুমি চাও না তুমার স্বামী বড় লোক হোক। অউ দেখো, অগুরে বড় লোক বানাইলার, ইগু হুরু লোক অওয়ার যোগ্য নায়, অগুরে বড় লোক বানাইলার, আর আরেকটা বেজাল লাগাই দিন আমার ঘরর সংসারো। ভাইসাব, আপনে কেউর কথা হুনবা না, আপনে আমার বিদেশ যাওয়ার ব্যবস্থা করউক্কা, আমি এক পায়ে খাড়া। এ রে, ও সময় আর জামাই হাগাটা লড়বুয়া। বাজিয়ে না করলে তুমি বিদেশ যাইতে পারতে না। ওই, আমার আব্বার সাফ নিষেধ, তাইন বিদেশ যাইতে পারতা নায়। খামোশ! আমি তোর মাই, ওই যে চলো। কিতা? কিতা? তুমরারে আমি অউ রাস্তাত কইলাম, আমার বাড়ির সীমানাত তুমরা যাইতায় না, ইবায় যাইতায় না, তুমরা হুস করি আমি গিয়াউ আবার আইয়া হামাই গেছো। আমি একটা জিনিস বুঝলাম না, একটা মানুষে তার উন্নত জীবনযাপনর লাগি বিদেশ যাইতো চার, তার ভবিষ্যৎ গড়তো চার, তুমি তার ভবিষ্যৎ গড়ার মাঝে পানি ঢালো কেনে? না তো আড়ুয়ার গোষ্ঠী আর পাগলর গোষ্ঠী লইয়া আজীবন কাটাইতায়। ওই, ওই, আমি পাগলর গোষ্ঠী, আড়ুয়ার গোষ্ঠী লইয়া থাকমু। অখন তো বুঝলাম, তুমরা দুইওটা আরো বড় পাগলর গোষ্ঠী। আমার পাগলর গোষ্ঠীর মাঝে ইয়া তেল মারাত লাগি গেছো, চাইরায় ফুটাইয়া কাম লইলিতে চাইরায় নানি। তুমরা আরো বড় পাগল, বড় পাগল তুমরা, এই, ইতা পাগল বে। ও দেখ, কিতা তোরে কিতা মাতের, বড় লোক বানাইলার তারে, আড়ুয়ারে। হউর আব্বা, শেষ পর্যন্ত কিন্তু আপনেও আমারে আড়ুয়া কইলিলা। আর আড়ুয়া কইন আর পাগল কইন, আমি বিদেশ গিয়াউ ছাড়মু, আমি বিদেশ যাইমু, আপনে ব্যবস্থা করউক্কা। এ রো, আজি আগাডালর বুয়া, আমি কুন্তা কইয়া আনলেও তুমি আমারে ছাত্তি দি বাইরাইলাও। অউ আগাডালর বুয়া যখন তুমার মুখর উপরে কথা কইলো, অখন দেখি বাইরাও না। বাড়ি আইমু, বাড়ি আইমু, ইনো তো বাড়ি আইয়া অইতো নায়। ঘরর ভিতরে নিয়া ফেচ্চেতা সিংলা দি, ছাত্তি দি নায়, ফেচ্চেতা সিংলা দি বাড়ি আইমু। মানষর সামনে ছোট করা যাইতো নায়। আতর আলী, তোর ফসা আতর ইনো লাগাইয়া লাভ অইতো নায়। গন্ধ, গন্ধ তোর আতরর মাঝে। তুই যাগি ইখান থাকি, বুঝছত না নি? যাগি। এ রে বাবাজি, তাইন নু পয়লা আমারে কইলা উঠিয়া, তাইন বিদেশ থাকি আইছইন। আর তুমি দেখি কও ফসা আতর, তাইন কিতা ফসা আতর বেচইন না কিতা? ইস রে, কই লইয়া আইছো আমারে? ই তো হকলটি দেখরাম পাগলর গোষ্ঠী আর আড়ুয়ার গোষ্ঠী। ইতা ইউরোপ গেলে ইউরোপর হকলটিরে আড়ুয়ার পাগল বানাইয়া ছাড়ি দিবা। এ রে আতর আলী, অত দিনে বুঝছত, বুঝছত নি? অত দিনে তুই জাগাত গেছত। আমার পাগলর গোষ্ঠীরে লইয়া আমি যেলা আছি, বালা আছি, বুঝছত নি? তুই যে পাগল, অউ পাগল বুঝরাম। কিতা রে, বিদেশ যাইতে নি? জি অয় আব্বা, আমি বিদেশ যাইতাম, আপনে ব্যবস্থা করউক্কা। এ, সামনে মিয়া। মধুর মধুর কথা কইয়া চিতে দাগা দিল। কিতা? হায় রে আমার। কিতা বিষয় কিতা? তুই অতার লগে যাইতে গেছলে আমার বিদেশ। আজকু সাত দিন বাড়ি আইয়া পাগলর গোষ্ঠী সমান তো রাখতে কিন্তু মার্ডার হইল।